কিতা রে, বিয়া খাইলাম অত বড় সেন্টারো। কই থাকি ঘরো আইয়া মুখ এখান বান্দরর লাখান বানাইয়া ঘরো বই থাকলায় কেনে? বন্ধু বান্ধব আত্মীয় স্বজনর কাছে মুখ দেখাইতাম পারলাম না। করছি আমার ফুরির বাড়ি বড় করি ইফতারি দিতাম। তোর বাপে তো কইছইন ইফতারি দিবা। ইয়াল্লা, কিতা অইলো? বও, আমি তেল লই আই। কত, কত? কিতা অইলো? ঠান্ডা লাগে রে। কিতা করতাম, কুনুবায়দি টেকা মিলাইতাম পারলাম না। আমার ফুরিগুতার বাড়ি এক জারা ইফতারি কিলাখান দিতাম? ফুটা আদার মাঝে যে জালি, হিদিন কইলা ফুরির বাড়ি বড় করি ইফতারি দিতে, এখন টেকার কুক্কা। তুমারে বিয়া করছি থাকিও তুমার আতারে বাতারে মাত গেল না। ভাই এগু লন্ডনি, লন্ডনির গৌরবে তুমার আর ধরের না। ইখান মনো রাখিও, করাতালির টেকায়ও ভাই লন্ডনি অইছইন। ও, হে লন্ডন যায় খালো 2 টেকা দিলাইছলা, এখন গৌরবে আর ধরের না। তুমারে হে লন্ডন গেছে থাকি কতটা ডাবল টেকা দিলো, ইগুন তো আর নাম নাই। তারে আমার সবটা বেচিয়া টেকা দিয়া লন্ডনি বানাইলাম, আর তুমার গৌরব বাড়াইলাম। আমি টেকা না দিলে তুমি অত গৌরব করতায় পারতায় না। মরি মরিও পাওয়ার যার না। আইজ ছয় রমজান অইগেলো, এখনো কুনু ইফতারি আইলো না। আর আইলো না যেবলা, দিলেও খাইতাম না। তুমারে কিতা কইয়া আমি বুঝাইতাম? তুমারে বুঝানির ভাষা আমার জানা নাই। আমারে তুমি বুঝাইতায় কিতা? আমার 2 বছর 3 বছর আগে যেরা বিয়া করছে, তারাও ইফতারি খাইলিছে। গতকাইল তিন চাইরখানো দাওয়াত আছলো, শরমাইয়া যাইরাম না। তারারে আইন্না খাওয়াইতাম পারমু কিনা? রোজা মাইয়া দিন, আব্বুর শরীলও বালা নায়, কাম কাজও ঠিক মতো করতে পারা না, না অইলে 5 রমজানর ভিতরেও দিলাইলা অনে। ইফতারি দেওয়ার কুনু ইচ্ছাও নাই। যদি ইচ্ছা থাকতো, তে ধার কর্জ করি অইলেও দিলো নে। ইতা দেওয়ার কুনু ইচ্ছাও নাই, বুঝছি আমি। আচ্ছা, ইচ্ছা নাই বালা। এরে বেশি মাত নাই, আমারে চিনরায় না। জানো নি কিতা করমু? খবর নু খারাপ করি দিমু। আল্লায় তুমারে পাওয়ার দিছইন, পারবায়। যাইগি বারইয়া, রোজা মাইয়া দিন না, কুনটা দেই কুনটা করমু বুঝছো নি? কিতা করবে? আমি এখন কই আছি? না, আমি একটু বারইছলাম, একটু আড্ডা দিলাম। অয়। ধরুন তো কালকে আইতাম পারমু নি? তো একটু দরকার আছে তো আমার, তোমার লগে। না, না, বাক্কা দিন দেখছি না তোমারে, আমার তো কিলা লাগে জানো নি, ইটা বুঝাইতে পারলাম না তোমারে। আইলে তোমারে বুঝাইতে পারবো। আইতাম নি? না, অখন আইতাম পারতাম না, অখন তো দেখো চাইন, অখন তো কটা বাজে, অখন যাইতে যাইতে সন্ধ্যা অইছে। কাইল আইমু নে একবার। আচ্ছা সোনা, রাগ করিও না, তুমি রাগ করলে বুঝো না, আমি পড়ি দিমু। আছাড়ে পড়ি দিমু, তুমি একটু চাও, তুমি আসলে মনে করি আমিও মনে করি আমার একটু হাসি আয়, আর তুমি যদি আসো না মনে করি আমারও কান্দা নাই, ইটা বড় কষ্টর মাঝে, আমি তুমারে বুঝাইতাম কিলা? আচ্ছা, তে আর রাখি, আর তুমারে ফোন দিরাম। ওকে, ওকে। কিতা বা, অত টেনশন কিতা করতে? না বন্ধু, টেনশন নাই। তোর আনিকার খবর কিতা? আর মাতিও না বন্ধু, অউ আনিকার লগে ফোন করি করি আইছি। তুই তোরও বন্ধু বিয়া কইরা যে সুখী আছস রে। ওই সুখ, সুখে বাসিয়া যাইরাম। ই কিতা কস রে বন্ধু? যে সুখ আমার কপালো, বুঝছস নি? আমি তো জানি রে বন্ধু, তুই তো খুব সুখে আছস। বেশি সুখ, বেশি। অত সুখে আছি আমি বুঝাইতাম পারতাম না। কিতা অইছে রে বন্ধু, অত দুঃখ কিতা? আমারে একটু শেয়ার করবে না বন্ধু? বিয়া যে কত মজা রে বন্ধু, আমি একজনে বিয়া করিয়া বুঝরাম। ইতা বুঝবায়, তুমিও বুঝবায়। যেবলা তুমার সময় অইবো, তুমিও বুঝবায়। আইও, যাই গিয়া নে। দেখি পড়ো, শরীরে একটু আরাম অইছে নি? দেখি পড়ো, কিতা জল দেখা যায়। সুন্দর অইয়া পুতো, তে দেই, কমবো নে। মালিশ করিও। কিছু কমছে নি? আরাম পাইরায় নি কিছু? করলাম সুন্দর। হ্যালো। হ্যালো, আম্মা নি? ওই বেটি, তুই কিতা কররে? আর কইও না, কমজাত অকল পাগল অই গেছইন ইফতারি খাইবার লাগি। আমার রক্ত পানি করিলিরা। অনে তোর বাপর লগে মাত। হ্যালো, আম্মু নি গো? ও আব্বু, তুমি বেশি বেমার লাগে। না রে ভাই, আমার লাগি চিন্তা করিস না, আমি ভালা আছি। আমি ঘরো থাকতে কতদিন কইছি তুমারে সিগারেট ছাড়তায়, তুমি আমার কথা হুনলায় না। না বেটি, আমি ভালা আছি। তুই ঠিক মতো খাওয়া দাওয়া করিস রে পুত, শরীর ঠিক রাখিস। আমার লাগি চিন্তা করিও না, তুমি ডাক্তার দেখাইছো নি? ডাক্তার দেখাইছি না, আমি ফার্মেসি থাকি কইয়া ঔষধ আনছি। ইতা তেমন কুন্তা নায় বেটি, কমি যিবো। দেখাইমু রে মাই, দেখি টেকা পয়সা কুনুবায়দি পাইনি, আর তোর লাগি এক জারা ইফতারির ব্যবস্থা নি বেটি করতাম পারি। ইয়াল্লা, না জানি আব্বুর কিতা অইছে। ইয়াল্লা, তুমারে কইলাম টেনশন করতায় না। ফুয়া এগু রুজু করে। আল্লায় যেলা খাওয়াইন, বাচ্চাটা খাওয়াইবা নে। আমার ফুয়াগুতায় ফোন টোন দিছিল নি? হিদিন ফোন দিছিল। কিতা কইলা আমার ফুয়ায়? তা কইমুনে পরে, অখন তুমি রেস্ট লও, ভাই পুত। খাইতো। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই, বইন, বন্ধুরা। আজকে রোজার ইফতারি নাটকর তৃতীয় পর্ব প্রচার করলাম। তো জানি না আপনারার কাছে কিরকম লাগছে, আশা করি ভালা লাগবো। আপনারা কমেন্টে আপনারার মূল্যবান মন্তব্য জানাইবা। আর চতুর্থ পর্ব ইনশাল্লাহ 10 রমজানো রাইত 10টা 30 মিনিটর সময় আপনারা স্টোর সিলেট চ্যানেলর পর্দাত দেখবা। দয়া করি আমরার চ্যানেলটা সাবস্ক্রাইব করি রাখবা, পাশের বেল আইকনটা অন করবা, ভিডিওতে একটা লাইক দিবা।